కృష్ణ ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. శ్రీమద్ భాగవతంలో మనం 3వ స్కందం 25వ అధ్యాయమైనటువంటి భక్తి యోగ మహిమ అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది మనము. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతంలోని మనము ఈ 32వ శ్లోకాన్ని చూద్దాం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం నష్టప్రాయేష్వభక్తేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ప్రణామాలు ప్రభు. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతంలో 3వ స్కందము 25వ అధ్యాయము భక్తి యోగ మహిమ అనేటువంటి అధ్యాయంలో 32వ శ్లోకాన్ని చూడబోతున్నటువంటిది. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీ భగవానువాచ. శ్రీ భగవానువాచ. దేవానాం గుణలింగానాం గుణలింగానాం అనుశ్రవిక కర్మణాం కర్మణాం దేవానాం గుణలింగానాం దేవానాం గుణలింగానాం అనుశ్రవిక కర్మణాం కర్మణాం సత్వయేవైక మనసో మనసో వృత్తి స్వభావికీతుయా. సత్వయేవైక మనసో వృత్తి మనసో మనసో వృత్తి స్వాభావికతుయా. అనుమిత్తా భాగవతి భక్తి సిద్ధేర్ఘరీయసి. అనిమిత్తా భాగవతి అనుమిత్తా భాగవతి భక్తి
భక్తి సిద్ధిర్ఘరీయసి భక్తి సిద్ధిర్గరీయసి దేవానాం గుణలింగానాం అనుశ్రవిక కర్మణాం దేవానాం గుణలింగానాం అమానుశ్రవిక కర్మణాం సత్వయేవైక మనసో వృత్తి స్వాభావికీ తుయా మనసో వృత్తి స్వభావికీ తుయా అనిమిత్త భాగవతి భక్తి సిద్ధిర్ఘరీయసి అనిమిత్త భాగవతి భక్తి సిద్ధిర్గరీయసి. హరే కృష్ణ. శ్రీ భగవానువాచ దేవానాం గుణలింగానాం అనుశ్రవిక కర్మణాం సత్వయేవైక మనసో వృత్తి స్వాభావికీ తుయా అనిమిత్త భాగవతీ భక్తి సిద్ధిర్గరీయసి దేవానాం గుణలింగానాం అనుశ్రవిక కర్మణాం తత్వయేవైక మనసో వృత్తి స్వాభావికీ తుయా అనిమిత్త భాగవతి భక్తి సిద్ధిర్గరీయసి. హరే కృష్ణ. ఒక ఇద్దరు చదవండి మాతాజీ ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ ప్రభుజీ. బృందా మాతాజీ, శ్రీనివాసరావు కోసాని ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. శ్రీ భగవాన్ ఉవాచ దేవానాం గుణలింగానాం అనుశ్రవిక కర్మణాం సత్వ ఏవైక మనసో వృత్తి స్వాభావికీ తుయా అనిమిత్తా భాగవతి భక్తి సిద్ధిర్గరీయసి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. శ్రీ భగవానువాచ దేవానాం గుణలింగానాం అనుశ్రవిక కర్మణాం సత్వ ఏవైక మనసో వృత్తి స్వాభావికి తుయా అనిమిత్త భాగవతి భక్తి సిద్ధిర్గరీయసి. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు చూద్దాము. హరే కృష్ణ. శ్రీ భగవానువాచ శ్రీ భగవానువాచ భగవానుడు పలికెను పలికెను దేవానాం దేవానాం ఇంద్రియముల లేదా ఇంద్రియముల అధిష్టాన దేవతల యొక్క దేవతల యొక్క గుణలింగానాం గుణలింగానాం ఇంద్రియార్థములను గుర్తించునవి ఆనుశ్రవిక శాస్త్రానుసారము కర్మాణం పని చేయునట్టివి సత్వే మనసు లేదా భగవానుని ఎడ ఏవా కేవలము ఏక మనసః అనన్య చిత్తము కలిగిన మానవుని యొక్క వృత్తి స్వభావము స్వాభావికి సహజమగు నిజమునకు యా ఏదైతే అనిమిత్త నిర్హేతుకము
భాగవతి భాగవతి దేవదేవుని దేవదేవుని భక్తి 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 సిద్ధేహి ముక్తి కన్నను గరీయసి పరమోత్తమము. హరే కృష్ణ. కపిల భగవానుడు పలికెను, ఇంద్రియములు దేవతలకు ప్రాతినిధ్యములు. వేద ఉత్తర్వులను అనుసరించి కర్మననురించుటయే వాటి సహజ ప్రవృత్తి కావలెను. ఇంద్రియములు దేవతలకు ప్రాతినిధ్యమైనట్లుగా మనసు దేవునికి ప్రాతినిధ్యము వహించుచున్నది. సేవయే దాని సహజ ధర్మము. ఆ సేవా భావమును నిరుహేతుకమగు భగవద్భక్తి యందు నెలకొల్పినప్పుడు అయ్యది ముక్తి కన్నను పరమోత్తమము కాగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. కపిల భగవానుడు పలికెను, కపిల భగవానుడు పలికెను, ఇంద్రియములు ఇంద్రియములు దేవతలకు ప్రాతినిధ్యములు. దేవతలకు ప్రాతినిధ్యములు. వేద ఉత్తర్వులను అనుసరించి కర్మనొనరించుటయే వాటి సహజ ప్రవృత్తి కావలెను. ఇంద్రియములు దేవతలకు ప్రతినిధులు అయినట్లు మనసు దేవదేవునికి ప్రాతినిధ్యము వహించుచున్నది. సేవయే దాని సహజ ధర్మము. ఆ సేవా భావమును నిర్హేతుకముగా భగవద్భక్తి యందు నెలకొల్పినప్పుడు అయ్యది ముక్తి కన్నను పరమోత్తమైనది కాగలదు. హరే కృష్ణ. సో భాష్యము బై శ్రీల ప్రభుపాదుల వారు భాష్యం. జీవుని ఇంద్రియములు ఎల్లప్పుడూ ఏదో యోనొక కార్యమునందు నెలకొనియుండును. అవి వేదోపదేశములందు తెలుపబడిన కార్యములే కావచ్చును, లేదా భౌతిక కార్యములే కావచ్చును. అనగా ఏదియోనొక దాని కొరకై పనిచేయుట ఇంద్రియముల సహజ స్వభావం. ఇక మనసు ఆ ఇంద్రియములకు కేంద్రము. నిజమునకు మనసు ఇంద్రియములకు నాయకుడైనందున సత్వ అని పిలువబడును. అదే విధంగా ఈ భౌతిక జగత్తు కార్యములందు నెలకొనియున్నట్టి సమస్త దేవతలకు సూర్య చంద్ర ఇంద్రాదులు సమస్త దేవతలకు దేవదేవుడగు శ్రీకృష్ణుడే నాయకుడు. దేవతలు భగవానుని విరాడ్ రూపపు వివిధ అంగములని వేద వాజ్మయమున తెలుపబడినది. మన ఇంద్రియములు కూడా వివిధ దేవతలతో నియంత్రింపబడుచుండును. అవి వివిధ దేవతలకు ప్రాతినిధ్యములై ఉన్నవి. మనసు దేవదేవునికి ప్రాతినిధ్యము. అనగా మనసు ఆధ్వర్యమున గల ఇంద్రియములన్నీయును దేవతల ప్రభావమున పనిచేయును. ఆ సేవా కార్యము దేవదేవుని పైననే లక్షితమైనప్పుడు ఇంద్రియములు వాటి సహజ స్థితి యందున్నవని భావము. శ్రీకృష్ణ భగవానుడు ఋషికేశుడు అని పిలువబడినాడు. ఏలయన నిజమునకు అతడే ఇంద్రియములకు యజమాని మరియు చరమప్రభువు. ఇంద్రియములు మనసు సహజంగానే కర్మయందు ప్రవృత్తమయ్యుండును. కానీ అవి భౌతికంగా కలుషితమై ఉన్నప్పుడు ఏదో ఒక భౌతిక లాభము కొరకు లేదా దేవతల కొరకు
అంటే తాము నిజమునకు దేవదేవుని సేవ కొరకే ఉద్దేశింపబడినను పనిచేయును. ఇంద్రియములు ఋషికములు అని పిలువబడగా దేవదేవుడు ఋషికేశుడు అని పిలువబడినాడు. అనగా పరోక్షముగా ఇంద్రియములన్నీయును సహజ రీతిని భగవత్ సేవ ఎడనే అపేక్ష కలిగి ఉన్నవి. అది ఏ భక్తి అని పిలువబడును. ఎటువంటి భౌతిక లాభాపేక్ష గాని ఇతర స్వార్థపూరిత కోరికలు గాని లేకుండా ఇంద్రియములను దేవదేవుని సేవయందు నెలకొల్పినప్పుడు మనుజుడు భక్తి యోగమునందు స్థితుడగునని కపిలదేవుడు పలికినాడు. అటువంటి సేవాభావము సిద్ధి అంటే మోక్షము కన్నను పరమోత్తమమైనది. దేవదేవుని సేవాభిలాషియగు భక్తి ముక్తి కన్నను దివ్యస్థితి అందున్నట్టిది. ఆ విధముగా భక్తి ఎనున్నది ముక్తికి తరువాత స్థితి వంటిది. ముక్తుడు కానిదే ఎవడును ఇంద్రియములను భగవత్ సేవలో నెలకొల్పజాలడు. ఇంద్రియములను భోగానుభవం పరమైన భౌతిక కర్మలయందు గాని లేదా వేద నిర్దేశిత కర్మలయందు గాని నెలకొల్పినప్పుడు ఏదియోనొక హేతువు ఉండవచ్చు. కానీ అవే ఇంద్రియములను కృష్ణ సేవయందు నెలకొల్పినప్పుడు ఎటువంటి హేతువు ఉండబోదు. అదియే అనిమిత్త అని పిలువబడును. మనసు యొక్క సహజ ఆపేక్ష అది ఏ సారాంశమేమనగా మనసు వైదిక ఉత్తర్వులచే గాని భౌతిక కలాపములచే గాని గతి తప్పకుండా కృష్ణ భక్తి భావన ఎందే అంటే శ్రీకృష్ణ భగవానుని యొక్క భక్తియుత సేవ ఎందే నెలకొల్పినచో అట్టి స్థితి అత్యంత అభిలషణీయమగు భవబంధ విముక్తి కన్నను పరమోత్తమైనది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనం గత శ్లోకాలలో చూస్తూ ఉన్నటువంటి అంశాలు చూసినట్లయితే ముఖ్యంగా ఆ దేవహూతి తన పుత్రుడు మరియు భగవంతుడు కపిల భగవానుడు ఆమెకి బోధించినటువంటి ఆ తత్వాన్ని అంటే భగవంతుని గురించి భగవంతుని చేరుకునేటువంటి లక్ష్యము భక్తుల మరి ఆ భగవంతుని చేరుకోవడానికి మహాత్ములు అంటే శుద్ధ భక్తులు ఏ విధంగా దోహదపడతారు అనేటువంటి గురువు యొక్క ప్రాముఖ్యత మొదలైనటువంటి అంశాలను ఆ కపిల భగవానుడు దేవహూతికి తెలియచేసిన తర్వాత దేవహూతి మరలా అడుగుతుంది. అంటే ఆ భగవానుడి యొక్క వచనాలన్నింటినీ కూడా ఆలకించిన తర్వాత మరి భగవంతుని యొక్క పాదపద్మ సేవలను నేను సులభంగాను శీఘ్రంగాను పొందడానికి ఏ విధమైనటువంటి భక్తిని నేను వృద్ధి కావించుకోవాలి, మరి ఏ విధమైనటువంటి సేవను నేను కొనసాగించాలి అని అడుగుతూ నీవు వివరించినటువంటి ఈ యోగ విధానము ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుడిపైనే లక్షింపబడినది. అంతేకాకుండా ఈ భౌతికమైనటువంటి బంధనాలన్నిటి నుండి కూడా అంతమొందించేటువంటిదిగా ఉన్నది. కనుక
దాని స్వభావాన్ని నాకు తెలియచేసి మరి అటువంటి ఉదాత్తమైనటువంటి యోగాన్ని యథార్థంగా నేను తెలుసుకోవడానికి ఉన్నటువంటి మార్గాలను నాకు తెలియచేయు అంటూ అడిగినది ఆమె. అలాగే ఇంకా అంటుంది చివరికి, ఆ విధంగా అడగడమే కాకుండా, ఓ కపిలా పుత్ర, నేను అల్పబుద్ధి కలిగినటువంటి దానిని, మందమతిని, అజ్ఞాన అంధకారంలో ఉన్నటువంటి దానిని, మరి పరతత్వాన్ని తెలుసుకోవడం నాకు చాలా కష్టంతో కూడినటువంటిది. కానీ దయతో నీవు దానిని వివరించినట్లయితే మందమతిని, అజ్ఞానిని అయినప్పటికీ కూడా నేను దానిని తెలుసుకోగలిగి దివ్య ఆనందాన్ని అనుభవించగలను అని అడుగుతుంది. ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణను మైత్రేయ ముని చెప్తూ ఆయన అంటాడు, మైత్రేయుడు, ఆ విధంగా ఎప్పుడైతే దేవహూతి అంటే ఆ కపిల భగవానుడి యొక్క తల్లి అయినటువంటి దేవహూతి ఆ విధంగా పలికిందో, అప్పుడు ఆ కపిల భగవానుడు ఆమె ప్రయోజనాన్ని తెలుసుకొని, ఆమె ఏ విధమైనటువంటి కోరికను, ఏ విధమైనటువంటి ప్రయోజనాన్ని ఆమె ఆశిస్తుందో తెలుసుకున్నటువంటి వాడై, ఆమె యొక్క గర్భమున జన్మించినందుకు ఆమె యందు కరుణామయుడైనటువంటి ఆయన ఆ గురు శిష్య పరంపరలో ఉండే ప్రాప్తించేటువంటి ఆ సాంఖ్యతత్వము అంటే భక్తి మరియు యోగాల యొక్క సమ్మేళనాన్ని వివరించసాగాడు అంటూ చెప్తూ ఉన్నాడు. ఆ చెప్తూ ఉన్నటువంటి క్రమంలో మొదటిగా ఆ భగవానుడు చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మైత్రేయుడు చెప్తున్నాడు. శ్రీ భగవానువాచ దేవానాం గుణలింగానాం ఆనుశ్రవిక కర్మణాం సత్వయేవైక మనసో వృత్తి స్వాభావికీ తూయా అనిమిత్త భగవతి భక్తి సిద్ధేర్గరీయసి. సో ఆ కపిల భగవానుడు పలికాడు అంటూ చెప్తున్నటువంటిది ఏంటి అంటే, ఇక్కడ చెప్తున్నారు, ఇంద్రియములు దేవతలకు ప్రాతినిధ్యములు. ఈ ఇంద్రియాలు ఏవైతే ఉన్నాయో ఈ ఇంద్రియాలు ఆ దేవతలకు ప్రాతినిధ్యాలు, ఆ భగవంతుని యొక్క కార్యనిర్వాహక వర్గమైనటువంటి ఆ దేవతలకు ప్రాతినిధ్యములు అంటూ చెప్తున్నారు. సో ఆ విధంగా ఆ ఇంద్రియాలు దేవతలకు ప్రాతినిధ్యములైనటువంటి అవి ఆ వేద ఉత్తర్వులను అనుసరించి, వేదాలను అనుసరించి, వేద వాస్మయమును అనుసరించి కర్మలను వనరించుటయే ఆ ఇంద్రియాల యొక్క సహజమైనటువంటి ప్రవృత్తి కావలెను అంటూ చెప్తున్నారు. ఇంద్రియములు దేవతలకు ప్రాతినిధ్యము అయినట్లుగానే మనస్సు అనేటువంటిది దేవదేవునికి ప్రాతినిధ్యము వహించుచున్నది అంటూ చెప్తున్నారు. మరి ఆ విధంగా ఉన్నటువంటి దాని యొక్క సహజమైనటువంటి ధర్మము సేవే అంటూ చెప్తున్నారు. సేవయే దాని సహజ ధర్మము, స్వాభావికమైనటువంటి ధర్మం. వృత్తి స్వాభావికి అని చెప్తున్నారు, స్వాభావికమైనటువంటి ధర్మం. మరి ఆ విధమైనటువంటి సేవాభావమును నిర్హేతుకంగా భగవద్భక్తి యందు నెలకొల్పినప్పుడు అది ఇక ముక్తి కన్నాను పరమోత్తమమైనది కాగలదు అంటూ చెప్తున్నారు. సో అంటే అక్కడ చెప్పబడినటువంటి అనిమిత్త భగవతి భక్తి సిద్ధేర్గరీయసి. గరీయసి అంటే పరమోత్తమమైనది. ఏంటి ఇక్కడ సిద్ధే అంటే ముక్తి. ముక్తి కంటే కూడా ఏంటది సిద్ధేర్గరీయసి అంటే ఆ ముక్తి కన్నను పరమోత్తమమైనది. ఏంటది? భగవతి భక్తి. భగవతి అంటే ఇక్కడ ఎవరు? దేవదేవుడు, ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆ దేవదేవుని యొక్క భక్తి ఆ ముక్తి కన్నా కూడా పరమోత్తమమైనది కాగలుగుతుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఆ విధంగా కపిల భగవానుడు ఆ భక్తి మరియు యోగాల యొక్క మిశ్రమమైనటువంటి ఆ భక్తి మరియు యోగాలతో కూడినటువంటి సమ్మేళనమైనటువంటి సాంఖ్యతత్వాన్ని వివరిస్తూ ఉన్నాడు.
సో ఇక శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ భాష్యంలో చెప్తూ ఆయన ఈ విధంగా అంటున్నారు, జీవుని ఇంద్రియాలు ఎల్లప్పుడూ ఏదో ఒక కార్యమునందు నెలకొని ఉండును. అంతే కదా, మన ఇంద్రియాలు, ఈ పంచేంద్రియాలు ఏవైతే ఉన్నాయో ఇవి ఏదో ఒక కార్యమందు నిరంతరం, చేతులు ఏదో ఒక పని చేస్తుండే, కళ్ళు ఉన్నాయి చూస్తూ ఉంటాయి, చెవులు వింటూ ఉంటూ ఉంటాయి, నాలుక ఉంది మాట్లాడుతూ ఉంటుంది మనం. సో ఆ విధంగా ఇంద్రియాలు ఏదో ఒకమైనటువంటి కార్యములందు నెలకొని ఉంటాయి. అవి వేద ఉపదేశములందు తెలియజేయబడినటువంటి కార్యాలైనా కావచ్చు, లేదా భౌతికమైనటువంటి కార్యాలైనా కావచ్చు అని చెప్తున్నారు. అనగా ఏదో ఒక దాని కొరకై పని చేయుట అనేటువంటిది ఆ ఇంద్రియాల యొక్క సహజ స్వభావము. ఇక మనసు ఆ ఇంద్రియాలకు కేంద్రం. మనస్సు అనేటువంటిది ఆ ఇంద్రియాలకు కేంద్రంగా ఉండేటువంటి అంశంగా చెప్తున్నారు ఇక్కడ. ఎందుకంటే ఆ ఇంద్రియాలు అనేటువంటి మన ఈ దేహము అనేటువంటి రథంలో ఉన్నట్లయితే ఆ రథానికి కట్టబడినటువంటి గుర్రాలుగా ఈ ఇంద్రియాలు ఉంటాయి. మరి ఆ గుర్రాలను అన్నిటినీ కూడా కలిపి ఉంచుకునేటువంటి కళ్యాలు ఏదైతే ఉన్నాయో, ఒక కట్టగా కట్టుకునేటువంటి కళ్యాలుగా మనసు ఉంటుంది. మరి ఆ కళ్యాలన్నింటినీ పట్టుకునేటువంటిది అంటే ఆ రథాన్ని తోలేటువంటి వాడు బుద్ధి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇక్కడ మనసు అనేటువంటిది ఇంద్రియములకు కేంద్రము అని చెప్తున్నారు. నిజానికి మనసు ఇంద్రియాలకు నాయకుడు కనుకనే అది సత్వ అని పిలువబడినది అని అటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది మనకి. అందుకే ఇక్కడ సత్వే అంటే మనకి శ్లోకంలో చెప్తున్నారు, సత్వ ఏవైక మనసో అని చెప్పబడినటువంటిది ఉంది. ఇక్కడ సత్వే అంటే మనసు లేదా భగవానుని ఎడ అని చెప్తున్నారు. మనసు ఎడ లేదా భగవంతుని ఎడ. సో ఇక్కడ సత్వ అనేది ఆ ఇంద్రియాలకు నాయకుడు మనస్సు, అందువల్ల మనసును కూడా సత్వ అనే పిలువబడుతుంది అనేటువంటి అంశాన్ని చెప్తున్నారు. అదేవిధంగా భౌతిక జగత్తు కార్యములందు నెలకొని ఉన్నప్పటికీ కూడా సమస్త దేవతలకు, ఎలాగైతే సూర్యుడు చంద్రుడు ఇంద్రాది దేవతలకు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే నాయకుడైనట్లుగా ఈ ఇంద్రియాలన్నిటికీ కూడా మనసే కేంద్రము అని చెప్తున్నారు. దేవతలు భగవాన్ని విరాట్ రూపము వివిధ అంగాలు అని వేద వాస్మయమునందు తెలుపబడినటువంటిది. మరి మన ఇంద్రియాలు కూడా ఆ వివిధ దేవతల చేత నియంత్రించబడుతూ ఉన్నాయి అని చెప్తుంటారు. అవి వివిధ దేవతలకు ప్రాతినిధ్యాలై ఉన్నటువంటివి. మనసేమో దేవదేవుని యొక్క ప్రాతినిధ్యము అని చెప్తున్నారు. అంటే మనసు యొక్క ఆధ్వర్యమున ఉన్నటువంటి ఈ ఇంద్రియాలన్నీ కూడా ఆ దేవతల ప్రభావాలతో పనిచేస్తూ ఉన్నాయి. మరి ఆ విధంగా ఏ విధంగా అయితే దేవదేవుడి యొక్క కార్యనిర్వాహక వర్గంగా ఈ దేవతలు ఉన్నారో, ఆ దేవతల యొక్క ప్రతినిధులైనటువంటి ఈ ఇంద్రియాలు కూడా మనసు యొక్క ఆధీనంలో సేవ చేస్తూ ఉండే సేవా కార్యము అని చెప్తున్నారు. ఆ సేవా కార్యము దేవదేవుడి పైన లక్షితమైనప్పుడు ఇంద్రియములు వాటి యొక్క సహజ స్థితి యందు ఉన్నవి అని భావము అని చెప్తున్నారు. అంటే ఆ ఇంద్రియాలు చేసేటువంటి పనులన్నీ కూడా ఆ దేవదేవుడు భగవంతుని పైననే లక్షితమైనప్పుడు, అంటే ఆధ్యాత్మికమైనప్పుడు అవి వాటి యొక్క సహజ స్థితిలోనే ఉన్నప్పుడు, అంటే ఇంద్రియాలు చెవుల ద్వారా ఆ భగవంతుని యొక్క లీలలను గుణగణాలను వినడం, మన కళ్ళ ద్వారా ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని చూడడము, నోటి ద్వారా ఆ భగవంతుని యొక్క గుణాలను కీర్తించడం. సో ఆ విధంగా చేసినప్పుడు అవి వాటి యొక్క సహజమైనటువంటి లక్షణాలలో ఉన్నవి అని చెప్తున్నారు. ఎందుకంటే శ్రీకృష్ణ భగవానుడు ఋషికేశుడు అని పిలువబడుతున్నాడు. ఎందుకంటే ఆ ఇంద్రియాలన్నిటికీ కూడా ఆయనే అధిపతి, పరమ ప్రభువు అని చెప్తారు. ఎందుకంటే భగవద్గీతలో మనకి ఆయన చెప్తారు, ఆ ఇంద్రియాలు, త్రిగుణాలు, తర్వాత ఇవన్నీ కూడా నా యొక్క ఆధీనంలోనే ఉన్నాయి, నేను వాటి ఆధీనంలో లేను అని చెప్తారు. సో ఆ విధంగా ఆ భగవంతుడి యొక్క ఆధీనంలోనే ఇవన్నీ ఉండడం వల్ల ఆ భగవంతుడు ఋషికేశుడు అని పిలువబడతారు. ఈ ఇంద్రియాలు ఏదైతే ఉన్నాయో వాటినేమో వృషీకములు, ఆ వృషీకాలకు
కేశుడు అధిపతి అయినటువంటి వాడు ఆ దేవదేవుడు. సో కాబట్టి ఇక ఆ ఇంద్రియాలన్నీ కూడా సహజ రీతిగానే ఆ భగవంతుని ఎడనే, ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉండాలి. ఆ విధంగా భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడమే భక్తి అని పిలువబడుతుంది అని చెప్తున్నారు. మరి ఆ భక్తి అనేటువంటిది ఎలా ఉండాలంటే ఎటువంటి భౌతికమైనటువంటి లాభాపేక్ష గాని, లేదా ఇతరమైనటువంటి స్వార్థపూరితమైనటువంటి కోరికలు గాని లేకుండా ఆ భగవంతుడు దేవదేవుని సేవ యందే నెలకొల్పినప్పుడు ఆ మనిషి భక్తి యోగమునందు స్థితుడు కాగలడు అని కపిలదేవుడు ఇంతకు ముందు కూడా మనకు తెలియచేసినటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ఆ విధంగా నిమగ్నమైనప్పుడు ఆ సేవా భావము, అంటే ఆ విధమైనటువంటి సేవా భావమే మోక్షము లేదా సిద్ధి అని పిలువబడుతుంది. ఆ విధంగా నిమగ్నమైనప్పుడు ఆ సేవా భావము కంటే కూడా ఆ ఇక్కడ ఆ భక్తి యోగము అనేటువంటిది పరమోత్తమైనదిగా అవుతుంది అని, దేవదేవుని యొక్క సేవాభిలాష అయినటువంటి భక్తి ఆ ముక్తి కన్నా కూడా దివ్యమైనటువంటి స్థితి యందు ఉన్నటువంటిది అని చెప్తున్నారు. సో ఈ భక్తి అనేటువంటిది ముక్తి తర్వాత స్థితి అనేటువంటి అంశాన్ని చెప్తున్నారు. అంటే ఆధ్యాత్మికమైనటువంటి విషయాలలో నిమగ్నమై ఆ జీవుడి యొక్క సహజ లక్షణమైనటువంటి ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడం ద్వారా ముక్తి పొంది, తద్వారా భగవంతుడే లక్ష్యంగా ఆ భగవంతుని యొక్క సేవలో, అంటే ఎటువంటి భౌతిక లాభాపేక్ష కానీ స్వార్థపూరితమైనటువంటి కోరికలు కానీ లేకుండా సేవలో నిమగ్నమైనప్పుడు అది భక్తి అవుతుంది. ఇదే ముక్తి కంటే కూడా ఉన్నతమైనటువంటి స్థితి అని చెప్తున్నారు. సో కాబట్టి మరి ఇక్కడ సహజమైనటువంటి ఆ సేవాభిలాష ముక్తుడు కానిదే ఎవడును కూడా మరి ఆ ఇంద్రియములను భగవత్ సేవలో నెలకొనపలేడు అని చెప్తున్నారు. అంతేకాకుండా ఆ ఇంద్రియాలను భోగానుభవమైన భౌతిక కర్మల యందు గాని, లేదా వేదాల చేత నిర్దేశించబడినటువంటి కర్మల యందు గాని నెలకొల్పినప్పుడు ఏదో ఒక హేతుకము ఉండవచ్చును అని చెప్తున్నారు. కానీ అంటే శాస్త్రాలలో చెప్పబడినటువంటి కర్మలను అనుసరించి ఇది చేస్తే, ఈ విధమైనటువంటి పుణ్యకర్మలు చేస్తే పుణ్యలోకాలకు వెళ్తారు, లేదా ఫలానా దాన్ని చేస్తే ఇది మీకు లాభిస్తుంది అనేటువంటి అంశాలు వేదాలలో సూచించబడ్డాయి. లేదా భౌతికంగా కూడా మనము లాభాపేక్షతో నేను ఇది చేస్తే ఇది కన్స్ట్రక్ట్ చేసుకుంటాను అనేటువంటి ఒక భావనతో మనం పనులు చేస్తూ ఉంటుంటాం. ఆ విధంగా అంటే భౌతిక కర్మల యందు గాని, వేదాల చేత నిర్దేశించబడినటువంటి కర్మల యందు గాని ఈ ఇంద్రియాలను నెలకొల్పినప్పుడు ఏదో ఒక విధమైనటువంటి హేతువు ఉంటుంది అని చెప్తున్నారు. కానీ అందుకే అవి సకామ కర్మలుగా చెప్పబడుతూ ఉంటాయి. కానీ మరి అదే ఇంద్రియాలను కృష్ణ భక్తి భావనలో, కృష్ణ సేవలో, కృష్ణ భక్తి రసాభావనలో ఉపయోగించినప్పుడు ఎటువంటి హేతువు ఉండబోదు. అందుకే కర్మల్లో మనకి వికర్మలు, చేయకూడని కర్మలు, అమంగళమైనటువంటివి, శాస్త్రాలలో సూచించబడని కర్మలు అని చెప్తారు. సాధారణమైనటువంటి కర్మలు అంటే శాస్త్రాలలో సూచించబడినవి మంగళప్రదమైనటువంటివి. తర్వాత మూడవి అకర్మలు, అంటే ఫలాపేక్ష లేకుండా భగవత్ సేవలో ఉపయోగించేటువంటిది ఏదైనా అకర్మే అవుతుంది. సో కాబట్టి ఆ విధంగా మరి ఈ ఇంద్రియాలను ఆ కృష్ణ దేవాది దేవుని యొక్క సేవయందు నెలకొల్పినప్పుడు ఎటువంటి హేతువు ఉండబోదు. అదియే ఇక్కడ అనిమిత్త అని పిలువబడుతుంది అని చెప్తున్నారు. సో ఆ విధంగా మనకి అనిమిత్త అని పిలువబడేటువంటి, అనిమిత్త అంటే నిర్హేతుకమైనటువంటిది. సో కాబట్టి ఎటువంటి హేతువు లేనటువంటి కర్మ అవుతుంది. అంటే
దాన్ని భగవంతుని యొక్క సేవ యందు ఉపయోగించినప్పుడు, భగవత్ సేవలో చేసేటువంటిది ఏదైనా అకర్మగానే పిలువబడుతుంది. సో మనసు యొక్క సహజాపేక్ష అదే అని చెప్తున్నారు. సో ఇక శ్రీల ప్రభుపాదుల వారు చివరగా సారాంశం ఏమనగా, మనస్సుని వైదిక ఉత్తర్వులచే గాని భౌతిక కలాపములచే గాని గతి తప్పకుండా కృష్ణ భక్తి రసాభావన యందే, అంటే ఆ శ్రీకృష్ణ భగవానుడి యొక్క భక్తియుత సేవ యందే నెలకొల్పినట్లయితే అటువంటి స్థితి అత్యంత అభిలాషణీయమైన భవబంధ విముక్తి కన్నను పరమ ఉత్తమమైనది అవుతుంది అంటూ క్లోజ్ చేస్తున్నారు శ్రీ జగద్గురు శ్రీల ప్రభుపాదులకి జై. హరే కృష్ణ.